ގެންދާނެ. އޭގަ ބަޔާން ކުރެވެނީ ރާއްޖޭގަ މި ފިކުރު ފަތުރަމުން އެކި ވަސީލަތްތަކުން ކޮށްފަވާ މަސައްކަތްތައް. ޓުވިޓާގަޔާ، އެބައިމީހުންގެ ސައިޓްތަކުގަޔާ އަދި ފޭސްބުކްތަކުގަ ކޮށްފަ ހުރި މަސައްކަތްތައް. އެގޮތުން މީޑިއާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވަންހަނައެއް ނުވާނެ. މި ދިވެހި ދުނިޔެ މައްޗަށް ފާޅުވި، މި ޒަމާނުގަ ފާޅުވި އެންމެ ބޮޑު ހައްދު ފަހަޅާފައިވާ ހަރުކަށި ފިކުރުގެ އިމާމަކީ އުސާމާ ބިން ލާދިންކަން. އަހަރުމެން މަދީނާއިން ކިޔަވާ ޢިލްމު ޙާޞިލުވެގެން ނުކުމެވި ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ އޭނަޔަކީ ޝައިޠާނާ މަގުގަ ޖިހާދު ކުރާ މީހެއް. ހައްދު ފަހަޅުމުގެ ހެޓިލަރު ކަމުގަ ބުނެވޭނެ. ދުނިޔޭގެ އެތައް ގައުމުގެ ވެރިންނާއި، އެތައް ގައުމުތަކެއްގެ އަހުލުވެރިން ކާފަރު ކޮށްފަވި މީހެއް. އަދި މުސްލިމް ދައުލަތްތައް ޚާއްޞަކޮށް ސައުދި އަރަބިޔާއާ ސައުދި އަރަބިޔާގެ ވެރިންތައް ކާފަރު ކޮށްފަވި ނުބައި ނުލަފާ މީހެއް. މި މީހާއަށް ނިސްބަތްކޮށްފަ އިޔާޒް ކިޔާ މީހަކު ދައްކާފަ ހުރި ވާހަކަތައް ތި ފެންނަނީ. އޭނާ ބުނެފަ މިވަނީ އުސާމާ ބިން ލާދިނަކީ ދުނިޔޭގެ މުއްސަދިކަމާއި އަރާމު ދޫކޮށްލާފަ ﷲގެ މަގުގައި ޖިހާދުކޮށްފަ ވަރުގަދަ މުޖާހިދެކޭ. މީޑިއާގެ އަހުލުވެރިންނޭ. މީ ހަރުކަށި ފިކުރު ނުވަތަ ހަރުކަށި ފިކުރަށް ތާއީދު ކުރުން ނޫން ކަމުގަ ވާނަމަ، ކޮބާ ހެއްޔޭ ހަރުކަށި ފިކުރަކީ؟ 2009 ވަނަ އަހަރުއްސުރެ ފަށައިގެން އަޅުގަޑު އަދި އަޅުގަޑާ އެކުގަ މި މަޖިލީހުގަ މި ބައިވެރިވާ އެންމެހާ އަޚުން މި ފިކުރުތަކާ ދެކޮޅަށް ވަނީ އިންތިހާ ދަރަޖައިން ބަސްތައް ބުނެފަ. އަދި މި ފިކުރުތަކާ ދެކޮޅަށް އިންތިހާ ދަރަޖައަށް ވާހަކަ ދައްކާފަ. މަދީނާގެ މިހާރުވެސް މަސްޖިދު ނަބަވީގަ ޢިލްމު ފޯރުކޮށްދެމުންދާ އަހަރުމެންގެ މަޝާއިޚުންގެ ތެރޭގަ ހިމެނޭ އެއް އިމާމް އަލްޢައްލާމާ ޢަބްދުލް މުޙްސިން ޢައްބާދު ޙަފިޡަހުﷲ ވިދާޅުވަނީ، އަލްޤައިދާ ބިން ލާދިން އަކީ އިބިލީހުގެ މަގުގައި ޖިހާދު ކުރާ މުޖާހިދުންނޭ. އެކަމަކު ދިވެހިރާއްޖޭގެ ފަސްގަޑުގަ ހުއްދަ ލިބި، އެބައިމީހުންނަކީ އެއީ ޖިހާދު ކުރާ މީހުން ކަމުގަ ބަޔާންވެފަ އޮތުމުން މީގެން ދޭހަވަނީ މި ފިކުރު ހަރުލާފަވާ މިންވަރު، ހަރުކަށި ފިކުރު ފެތުރިފަވާ މިންވަރު. މިހާރު ސައުދި އަރަބިޔާގެ ހައިއަތު ކިބާރު ޢިލްމުވެރިއެއް އަދި އެންމެ މަތީ މަޖިލީހުގަ ފަތުވާ ދެއްވާ ބޭފުޅެއް އައްޝައިޚް ޞާލިޙް އަލް ފައުޒާން.